LCK 여신 아나운서 이상형. 약간 롤 스타크래프트에는 뭐 김수림님인가 이수림님인가 그분이 계시다면 이제 롤판에는 이분이 계시는군요. LCK 아나운서 이상형을 물어봤는데 좀 수려한 외모에 키 180은 넘었으면 좋겠고 자기 하는 일을 뚜렷하게 있고 비전 있고 열심히 사는데 부지런하고 운동 많이 하고 인기가 많은데 그런 거 자기는 전혀 모르고 신경 안 쓰는데 되게 저 사람들한테 철벽이면서 나한테만 되게 따뜻하고 다정하고 그런데 때로는 친데레 같은 모습. 와 힘드네. 어우 많다. 어깨 좀 넓고 다리 좀 얇고 이런 핏을 딱 맞는 몸이었으면 좋겠고 다정다감하고 몸에 털이 없었으면 좋겠고 유머 감각이 좀 있었으면 좋겠고 예 그 정도. 예. 이런 게 이제 바로 얼굴값 한다. 예. 근데 이게 맞아요. 예. 이게 맞죠. 전에 그 해피투게더에 나오셨던 그분도 그랬잖아. 애초에 바로 차단해버리는 거. 예. 애매한 남자들 바로 차단하는 법. 바로 그거거든요. 일단 얼굴 본다고 얘기하는 거. 이게 맞지. 예. 맞아. 이상형 가지고 뭐라 그러면 안 돼요. 볼게요. An electric vehicle that is essentially from 2012 keep up with new modern competitors? 아우토반. Will tell you the result. Yeah, that's even beyond the Virtus. Absolutely crazy and so effortless, and it's really planted on the ground. The air suspension gives us comfort at the same time. It gives us also a sporty feeling of the vehicle. The steering wheel is very direct indeed, kind of crisp. You don't have to do hectic steering, but here you see, so it reacts to fine reactions. So you don't oversteer on the motorway, otherwise you're going all over the place here. So really be gentle with the steering, and especially if you want to don't want to stress out your passengers too much. What the hell? This Yeah. I'm not sure if this should be legal. I mean, it is legal what I just did, but just you have to be very careful, of course, doing this on public roads. And oh, you feel the pressure on your ear. Oh, it's really like when a plane is one of the very rare vehicles Yeah. that appeared. So much weight, but due to the low center of gravity, it's no problem at all. And I mean, this acceleration is so fast. You know, I mean, like just slide on the throttle, and it's going forward so effortless. Actually, wow. We can do another acceleration while steering, by the way. Here, that is also very interesting. We can drop down the speed a little bit, because here we have now good chance, unlimited speed. There's no one behind us, hardly anyone in front of us. 테슬라가 좋긴 좋구나. Speed now to like 75 kilometers an hour. 여기 직발 받는 거죠? 우와. Holy. What the? 250 kilometers an hour? Oh my god. Top speed 266, 267. Holy. What the hell? 괜찮네. 예. 오늘자 논현동 황금 포르쉐. 에? 이건 좀 이상한데? 약간 초콜릿 그 밀봉돼 있는 그런 느낌인데? 금은 금인데 싸구려 티 나는 그런 금 느낌? 와 심창맨님 미쳤다. 아이브 유튜브 초대서 들어봤는데 초대석 아이브 초대석 올라갑니다. 저 쉬는 기간 동안 또 야무지게 또 촬영을 했었습니다. 나 왜
대박이다. 아이브 초대석을 한다. 인방 진짜 최고의 정점이죠. 예. 더 이상 올라갈 데가 없다. 자기 스스로도 그런 말을 한 걸로 알고 있는데, 예. 충분히 그런 말을 할 수 있는 사람인 것 같아요, 진짜. 예. 그쵸, 이제 연예인 그 이상이라고 봐야지. 수지 근황. 오, 왜 이렇게 살이 많이 빠졌냐? 아, 브래드 피트. 안젤리나 졸리랑 이혼하고 지금 뭐 둘이서 같이 사업했던 거 이런 거에 대해서 뭐, 예, 소유권 관련으로 이런 그 뭐 소송 중이라고 하던데, 평생 같이 살 줄 알았는데 이혼하고 지금 29살 여자랑 이렇게 뭐 또 저 사귄다 그러더라고요. 헐리우드는 진짜. 저는 다 봤거든요. 예, 델마 루이스, 가을의 전설, 뱀파이어의 인터뷰, 세븐, 조블랙의 사랑, 파이트 클럽, 오션스 11, 트로이, 벤자민 버튼의 시간을 거꾸로 간다, 바스터즈, 머니볼. 코트야. 아이브가 아니고 침착맨 친동생인데 아이브 멤버랑 닮아서 초대석이라 한 거임. 아, 오키. 월드워 제트, 빅쇼트, 에드 아스트라. 지금 이제 나이가 거의 60을 바라보고 있네요. 예. 58살, 예. 58살의 모습입니다. 브래드 피트가 예전에 그 여성 편력이 좀 있었는데, 그 마이크 타이슨 여친을 건드렸다가 두드러 맞을 뻔한 썰을 마이크 타이슨이 이제 썰 푸는 걸 이제 봤었어요. 저는 개인적으로 최고 섹시했을 때는 파이트 클럽 때지 않았었나 라는 생각이 들어요. 파이트 클럽 때 진짜 멋있었어요. 인정? 예, 보신 분들 아시겠지만 영화도 너무 잘 뽑혔고. 존잘러죠, 존잘러. 헐리우드 존잘러. 이제 먼 과거가 되어버린 서민 음식들, 떡볶이, 뭐 학교 앞에서 길거리에서 1,000원 안팎에 하던 그 떡볶이 가격이 이제 너무나도 올랐다. 16,000원, 18,000원 막 세트에 막 쿨피스랑 이거저거 막 껴서 준다 그래 해도 너무 비싸지 않나 라는 얘기가 또 있는데, 이제 이런 것들이 이제 너무 익숙한 가격이 되어버리다 보니까 삼겹살, 뭐 치킨, 김밥, 물가가 오르니까 당연한 게 아닌가라는 생각이 좀 들어요. 예. 모로코라는 그 나라가 있는데, 장사천재 백사장이라는 예능 프로그램이 있었나봐요. 모로코에서 쫓겨났대요. 예. 현지인밖에 없는 그 마라케시 외곽의 무슬림 거리 근처로 가게 됐는데, 또 이제 옮긴 데서 장사하는 걸 이제 보여주는 거거든요. 한국 음식, 할랄 메뉴를 체크하는 사람들. 할랄이 뭔지 아시죠? 예. 먹어서는 안 되는 그 무슬림들의 어떤 그 규율 같은 거예요. 그래서 이제 사전 조사도 좀 하고 그래가지고 열심히 이제 장사 준비도 하고 가격도 뭐 책정하고 그렇게 해가지고 이제 장사 시작을 하는데, 사람들이 이제 막 몰리기 시작하죠.
원래 하던 곳에서 쫓겨난 장면에 대한 얘기는 아예 안 나왔네. 예. 그거는 진짜 좀 너무 미개하던데. 모로코로 검색해 볼게요. 모로코. 현지에서 먹힐까 하던 이제 TVN, PD 예능. 백종원 인스타에 들어가면 이제 크게 두 가지로 모로코인들이 욕하고 있다고. 예. 이제 뭐 모로코 사람들이 빡친 게 백종원님을 계속 욕하는 게 이제 첫 번째로 이제 지도에 나온 이 부분이 영토 분쟁 중인 곳이래요. 근데 이제 이곳을 자기네 나라라고 이제 하지 않아서 그리고 두 번째 이제 기도하는 무슬림 보고 비웃었다라는 건데 오해죠. 출연진이 그 이장우랑 뱀뱀이 제작진이겠어? 설마? 예, 제작진이 여기서 왜 기도를 드리고 있겠어? 이런 얘기였는데 이제 이 모습을 보고 기도하는 모습 보고 이제 비웃었다라는 거죠. 예, 이제 이게 가장 컸어요. 당신의 노고에 감사하지만 당신 한 일이 말이나 됩니까? 당신은 소외된 시장과 상점을 선택했고 현상금이 가득한 모로코를 사막으로 만들었고 모로코의 지도를 불안전하게 만들었고 아까 뭐 나왔던 그런 내용들. 할랄 음식으로 현지 정서에 맞게 장사를 했어요. 그런데 이제 모로코 사람들이 이제 뿌리 나가지고 이제 민원을 넣은 거죠. 그래서 장사가 강제 종료되고 그대로 방송을 내보내니까 모로코를 모욕했다고 인스타를 테러하고 있는 그런 상황이라고 합니다. 뭐 이거 먹어도 되는 거예요? 당신들 개구리 먹잖아요. 뭐 이런 얘기. 근데 이초에 근데 모로코라는 나라 자체가 그 굉장히 빡센 나라예요. 예, 못 사는 나라다 보니까 와가지고 그냥 밑도 끝도 없이 돈 달래. 예. 그리고 이제 와가지고 막 등 같은데 주먹을 한 대 팍 치고 가고 외국 여행객들에 대해서 굉장히 좀 불친절한. 돈 안 주면 한 대 치고 도망간다 그러네요. 황보도 이제 황보도 이제 모로코로 갔는데 황보의 개노답 여행기. 모로코가 좀 약간 여행 유튜버들 사이에서 아주 악명 높은 곳인가봐요. 오, 코리아 넘버 1, 차이나 넘버 2, 제페니스 넘버 3. 그리고 이제 여행 다니는 유튜버가 이제 너 돈 내. 왜? 너 비디오 찍잖아. 너 유튜브 찍잖아. 나 거기 네 유튜브에 내 얼굴 조금이라도 나오면 네가 나 출연료 줘야 되는 거 아니야? 줬대요. 20디르함을 줬는데 돈을 더 달라고. 100디르함 달라고. 13,000원 달라고. 싫어. 싫다고. 돈 주니까 이제 막 와가지고 돈 달라고 이제 막 들러붙는 사람들 많더래. 아이스크림 사달라 그러고. 주먹의 매운맛을 몰라서 그런다. 아직 모를 나이라서 애들이 너무 건방지다. 뭐 그런 나라라고 해요. 그 나플라랑
그 래퍼 뭐죠? 그 라비? 예. 아이돌 출신 멤버인 라비 이렇게 두 명이 이제 병역법 위반으로 해서 일단 나플라는 징역 2년 6개월이 구형이 됐어요. 예, 얘기가 안 그래도 예전부터 솔솔 나오고 있었죠. 나플라 같은 경우는 공익으로 들어갔대요. 근데 단 하루도 출근을 하지 않았대요. 그래가지고 이제 법원에서 울음을 터뜨렸다고요. 나는 음악으로 성공하고 싶어서 한국으로 왔어요. 어렸을 때부터 미국 문화에 익숙해서 한국 문화 모두 낯설고 새로웠어요. 그렇게 한국 밑바닥 언더그라운드에서 시작해서 엠넷에 쇼미더머니를 통해서 인기를 얻게 됐어요. 어렵게 얻은 인기가 너무나도 소중했습니다. 내 마음속에 늘 군대가 걸렸어요. 코트야. 힙합한다는 놈이 죽잖아. 그러다 얼마 안 돼서 입대 통지서가 날라와서 군대를 미룰 수가 없었어요. 갑자기 입대해서 활동이 중단될 경우 인기가 사라져버릴까봐 두려웠어요. 군대 때문에 이제 내가 얻은 인기가 사그라질까봐 라고 이제 울었대요. 한국 문화에 익숙하지 않아서 군복무에 대한 두려움도 있었어요. 그러다가 이제 브로커를 만나게 됐고요. 그래서 브로커가 알려준 방식대로 군대를 빼려고 했습니다. 이젠 제 잘못이 얼마나 큰지 알겠습니다. 성실하게 군복무를 이행하겠습니다. 예, 그랬다고 하네요. 한마디로 개씨 푸시 새끼죠. 예, 돈은 벌고 싶고 인기는 얻고 싶고 아티스트로서 로는 보여주고 싶은 것도 많고 그런데 예, 대한민국 국민으로서는 이제 병역의 의무는 이행하고 싶지 않다라는 어떤 아주 그 모순된 가치관을 갖고 있었네요. 예, 근데 힙합 하는 사람들이 이제 이런 문제들을 일으키는 게 좀 사실 좋지 않을 것 같아요. 그 문화에. 예. 라비 소식 한번 보겠습니다. 검은 정장 입고 왔대요. 반성문을 꺼내들고 제가 회사를 운영 중입니다. 유일하게 수익을 창출하던 아티스트가 바로 저였습니다. 그래서 제 식구들을 먹여 살려야 되기 때문에 복무 연기가 간절했습니다. 저로 인해 상처받았을 뇌전증 환자분들, 가족들 죄송합니다. 그러니까 뇌전증이라고 의사가 판단을 하지도 않았는데 뇌전증 이제 그 약을 좀 달라고 하면서 의사한테 그렇게 뭐 했대요. 갔다 온 남자들은 병신이라 갔다 왔냐? 뭐 말 같지도 않은 씹소리를 처하고 있노. 요새 스마트폰도 다 되겠다가 1년 6개월이더만 뺑기 칠려다가 인생 조졌노. 유승준과 MC몽 사례를 보고도 저지랄을 하네. 달게 받아라. 이게 힙합의 현주소다. 폰도 뺏겨가고 포렌식 과정에서 그런 정황들이 발견이 됐다 그럽니다. 방탄도 가는 군대를 씨발 그죠? 예. 개씨 푸시 새끼들이네요. 예. 말싸움에서 아빠 찬스를 한 방에 매기는 방법. 6 feet tall and you don't even have a PlayStation 3 or 4 Xbox One or Xbox 360. I play whatever game I want. 랩 배틀이야? You got this, buddy? Talk to him. My dad has a GTR. 하, 우리 아빠는 GTR 가지고 있어.
그 바이크 커뮤니티 내에서 지금 한문철 변호사님이 굉장히 좀 안 좋은 그런 여론이 형성이 됐습니다. 이게 전에서부터 이제 바이크판에서 많이 얘기가 나왔었는데요. 보시죠 일단. 네, 이 장면이거든요. 여기 이제 그 강릉시 성산면 어흘리 그래서 좀 밑에서 이제 올라가고 있는 바이크, 예. 그리고 이제 위에서 이제 내려가고 있는 스타렉스인가요? 예, 스타렉스. 일단 스타렉스가 중앙선 한 개를 이제 바퀴로 밟고 이제 중앙선을 침범해서 가고 있었다라는 거거든요. 그러니까 결론적으로 이제 바이크는 중침을 한 적이 없다. 이건 차과실이 맞죠. 예, 차과실이 맞는데 보통이라면은 이제 차 100 그리고 이제 뭐 오토바이 뭐 빵 이렇게 주는데 이 사건 이 영상에 이제 뭐 스타렉스에다가 80 정도 바이크 운전자에게 2-30 정도 책임 있다고 이렇게 뭐 얘기했다고 그러네요. 바이옴론자로 낙인 찍혔다고 이로 인해서. 근데 이제 그건 맞죠. 애초에 스타렉스가 중침을 하지 않았으면은 사고가 안 났을 일이다 라는 건데 뭐 저도 일단 원칙적으로는 그렇게 생각이 들어요. 예, 뭐 너무 빠르고 뭐하고 사실 바이크 사고 나는 거는 속도 때문이 맞죠. 예. 넘어가겠습니다. 2022년부터 23년까지 폭망한 한국 영화들. 비상선언은 진짜 정말 캐비어를 갖다가 알탕을 끓인 격이었죠. 예, 보고 나서도 제가 이제 영화 3분의 2 정도 보다가 도저히 못 보겠어가지고 중도하차하고 그냥 꺼버렸거든요. 정말 실망 그 자체였습니다. 이 대배우들, 대한민국 이제 그 영화판에서도 여자 배우들 중에서 가장 연기 정점이 올랐다는 전도연님, 내노라는 그 배우 송강호님, 이병헌님을 가지고 알탕을 끓였어요. 예. 외계인, 예, 외계 플러스 인이죠. 좀 이상하더라, 좀 난해하더라고요 영화 자체가. 여기도 이제 라인업이 괜찮죠. 초호화 라인업. 예, 근데 손익 분기점이 730만 명이었대요. 근데 이제 흥행이 150만 명밖에 안 봤다고 합니다. 일단 포스터부터가 굉장히 보기 싫고 뭔가 좀 조선시대랑 이제 뭐 이렇게 좀 뭐라 해야 지 퓨전 SF 영화라고 해야 될까요? 예, 봤는데 좀 빙신 같아갖고 저는 한 20분이나 40분 보다 그냥 바로 예, 말았어요. 뭐 어떤 그 검을 찾기 위한 여정 같은 건데 미래에서도 오고. 반갑습니다. 아, 형님. 우리 먹칠이가 111개. 아, 먹칠이 너무 고마워. 나있다. 아. 근데 이제 더 암담한 거는 2부가 있어. 2부가. 예. 1부에서도 150만 명 정도 완전 참패인데 거기다가 또 2부까지 밀어붙인다고 하니. 예. 최동훈 감독이 저 타짜 만든 분이에요. 예. 그렇습니다. 이건 뭐 얘기할 것도 없고. 정직한 후보 2. 이상한 나라의 수학자. 예. 압구정. 데시벨. 경관의 피는 그나마 조금 볼만했다라는 생각이 개인적으로는 살짝 들었는데 글쎄요. 그렇게 막 크게 어떤 뭐 예, 괜찮았던 영화는 아니었다라는 생각이 좀 들고 자백도 뭐 마찬가지고. 이거 이제 원작이 있는 영화인 걸로 알고 있어요. 소설이었나 영화였나 아무튼 뭐 그래도 늑대사냥. 예. 교섭. 교섭 같은 경우는 그냥 아예 대놓고 이제 명절 특수를 좀 늘리려고 했던 영화였는데 이도저도 않게 예전에 그 샘물교회 사건이죠. 굉장히 좀 유명한 그 사건인데 이도저도 아니게끔 만들어가지고 욕을 오지게 처먹었던 영화였습니다. 교섭. 유령. 예. 뭐 대회비
카운트 멍뭉이 같은 경우는 지금 뭐 이미 내려갔나요? 예. 이제 뭐 감독이 워낙 좀 멍뭉이 말고 그거죠? 멍뭉이 말고 그건 없네. 예. 옥남이 옥남이 보고 있네. 옥남이. 옥남이랑 멍뭉이랑 좀 헷갈렸습니다. 옥남이 29만 명을 봤네요. 그래도 감독이 박성광. 개그 코드가 존나 개콘스럽다고 하더라고요. 예. 영화는 그렇게 만들면 안 된다. 뭐 이런 얘기가 좀 지배적이고. 진짜 보고 싶은 영화 단 하나도 없네요. 한국 영화의 어떤 사실상 이제 그 기생충 이후로 뭐가 안 나왔던 것 같아. 예, 암흑기가 찾아온 것이 아닌가. 범죄도시 2는 괜찮았죠. 범죄도시 2 이후로는 뭐 굵직한 어떤 그런 뭐 재밌는 대작도 없고, 그죠? 예. 공조 2 개 쓰레기예요. 제가 진짜 직접 극장 가서 봤는데 병신 같더라고. CG도 개병신에다가. 예, 나 잘생긴 미남 배우들 갖다가 아무튼 저 병신 같아요. 예. 그러니까 이러니 영화관 가서 보고 싶겠어요. 16,000원씩이나 내가면서 좀 각성해야 된다라는 생각이 좀 드네요. 예. Fun! See you guys tomorrow! Derek, hold on. Let me get your book back. For what? For what? For what? Second. For what? I think my dog's in there. Dude, you really think I'd put your dog in my book bag? I would not do that. Oh my god. What? What? The dog. Who put that in there? Dog. I didn't do that. You gotta stop doing this, dude. Alright, Tommy, why don't we just let the dog choose? Let the dog choose. Airbud style. Put it down. Oh, really? Put it down. Oh, really? Watch Who does it go to? Oh, come on. No. Come on. 술 취해서 강아지 세배가네. 나 오늘 그거 봤는데 개웃기던데. 그 쇼츠에서 봤는데 주인이 잘 살아있는지 확인하는 강아지. 예. 개웃기더라고요. 잘 있는지 지켜보고 가는 거. 주인 생사 확인하는 강아지. 예. 안녕하세요. 개새끼. 안녕하세요. 바로 가요. 안녕하세요. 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 이게 그 댓글 보니까 강아지가 학습한 거더만. 이제 주인이 너무 귀찮게 굴고 가까이 가면은 뭔가 딱 그 귀찮아지고 내가 피곤해진다라는 걸 느끼기 때문에 주인이 텐션이 항상 높으면 나를 너무 귀찮게 굴면 저런 반응이라고 하더라고. 그래서 그런 것들이 학습이 돼 있어서 안 오는 거래. 약간 주인이 조금 시크해질 필요도 있지 않을까라는 생각이 드네요. 예. 주인이 텐션이 너무 높으니까. 노인 vs 바이크 갤러리. 호날두 자하지님 실제로 뵀었는데 지금 박열 활동 제가 안 해가지고. 안녕하세요. 검정 오토바이 주인이시죠? 아침마다 시동 소리 때문에 힘들어요.
오후에 운전 좀 부탁합니다. 경고요? 말 들으세요. 오후에 타세요. 말 들으세요. 오후에 타세요. 제 소임으로서 제가 판단하겠습니다. 말씀해주신 의견은 참고하겠고요. 협박성 문자 하시는 것 같은데 기회 드릴 때 사과해주세요. 오토바이 한 번 더 깨우면 자장한다. 그냥 내가 차게 주소 불러 바이크로 면상 밀어버리고 다리 밀어 눌러버리게. 오늘 퇴근하면 바이크에 흔적 하나라도 있으면 넌 네 엄마 만나러 갈 준비 단디해라. 전화 받아라. 좋은 말로 할 때. 정말 미안합니다. 꺼져 그냥. 그쪽도 사과해요. 욕한 거. 젊은 사람이 공경도 없어. 아이돌이 정말 살인적인 스케줄. 예. 회사가 너무 아이돌 너무 혹사시켜서 눈 뜨면 파리가 있고 눈 뜨면 성균관대가 있고. 근데 이때를 즐겨야 되지 않을까요? 예. 힘든 티 일절 안 된다고. 왜냐면 당연하지. 이 업계에서도 정말 수많은 아이돌들이 있는데 그 중에서 이제 잘 되고 주목받고 하면은 정말 열심히 해야 되지 않을까요? 예. 이거는 뭐 징징거리는 걸로 보면 안 될 것 같아. 그냥 뭐 저희 스케줄 이 정도다 라는 거지. 예. 이쁘네요. 장원영 왜 이렇게 안티가 은근히 많더라고 보니까. 나이도 어린데. 딸기 먹는 거 그거 이후로도 지금 봐봐요. 턱이 엄청 길었는데 하관이 없다시피 짧다고? 뭐지 잘라냈나? 그래서 뭐 성형에 대한 이야기, 뭐 성희롱, 댓글들을 보면은 연하나장. 이번에 또 네이트판에서 겁나 까이더라고. 근데 거기에 이제 댓글이 좀 약간 촌철살인이었어. 약간 인상 깊어갖고 저도 이제 좀 스크랩을 해놨었는데 그만 좀 해라. 이제 이제 정말 숨만 쉬어도 까이는 것 같다. 다음엔 뭘로 깔 거니? 안티들도 적당히 해야지. 예. 일거수일투족 별걸 가지고 이렇게 다 딸기 먹는 거 갖다 깠다가 이거 갖다 깠다가 제스처 갖다 까고 너무한 거 아니냐 뭐 이런 얘기였었던 것 같아요. 근데 그 글을 못 찾겠네요. 제가 여기서 본 게 아닌 것 같아서 실베겔에서 봤었나? 장원영 딸기를 넘어섰다는 아이돌 재채기 레전드. 예. 이거는 볼게요. 이게 좀 약간 꼴봤던데. 이제 조금 더 잘라야 되겠다 싶어가지고 지금 조금 더 잘랐거든요. 빠바 캬 빠바바 캬 미안해요. 이제 조금 더 잘라야 되겠다 싶어가지고 지금 조금 더 잘랐거든요. 빠바 캬 빠바바 캬 미안해요.
빠바 카 어떻게 저렇게 되지? 재채기를. 코트야. 봐봐, 봐, 그의 H 봐, 봐, 그의 H. 으차 야무지네. 그래픽 아니야? 아 실제 코뿔소 새끼구나. 귀엽네. 소도 있더만 소. 황소. 그거 되게 귀엽던데. 동물농장이었나? 안 나오네. 네. 보다 보면 나오겠지 뭐. 네. 코트야. 코뿔증 귀여워. 새끼들은 다 귀엽지. 예. 마블의 초대기작, 기대작, 예. 더 페미스 트레일러 속의 박서준. 아 하필 박서준 참 글로벌 스타가 될 수도 있었는데 뭔가 하필이면 마블의 그 지금 무너져 내리는 그 마블에 합류를 해갖고 참 댓글에 그런 글이 있었죠. 방금 기대가 안 된다고 이제 마블 거는 뭐든지.